আছে, তাদের কাছে ক্যাডার আছে, অনেক কিছু হতে পারে, কিন্তু মানুষের সামনে এবং মানুষের যে স্রষ্টা আল্লাহর সামনে তারা কিছু না। জামাত ইসলাম যদি মনে করে ইসলামের, নো, তারা ইসলামের শক্তি না। বাংলাদেশে ইসলামের শক্তি, রিয়েল শক্তি, যাদের মাজারগুলা তারা ভাঙিয়ে ফেলতেছে, তারা হলো রিয়েল ইসলামিক শক্তি, যারা আহলে সুন্নাতুল জামাত। জামাতে ইসলামের লোকজন কালকেও আমি দেখলাম, বললাম, ওই মৌলানা সাহেবরা বলতেছে কি, শাহজালালের মাজার ভেঙে ফেলবো। আমি চ্যালেঞ্জ করলাম, বাপের বেটা সিলেট পর্যন্ত যাও, দেখি সুরমা নদী পর্যন্ত শাহজালালের মাজার ভাঙতে পারো কিনা। যারা মনে করতেছে যে এটা বাংলাদেশ না, জামাতে ইসলাম কোনো ইসলাম না। ইসলাম হলো এদেশে আসছে সুফিবাদের, এই হলো অনেক কথা, আমি সেই কথাগুলো বলতে চাই না। সুফিবাদের মাধ্যমে প্রথম ইসলাম, এই বাংলায় ইসলাম আসছে, প্রথম আসছে আজমির শরীফ, খাজা বাবা মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহির নেতৃত্বে 21শ শতাব্দীতে। আসছে দিল্লিতে খাজা নিজামুদ্দিন আউলিয়া, বখতিয়ার কাকি, আসছে বাংলায় শাহ সুলতান, হযরত শাহজালাল ইয়ামেনী রহমতুল্লাহ আলাইহি, আসছে চট্টগ্রামে বায়েজিদ বোস্তামি, কুমিল্লায় কল্লা শহীদ গেছুদারাজ শাহ নাসিরুদ্দিন। এইভাবে এইখানে ঘুমিয়ে আছে সেলিম চিশতি ঢাকায়। ও ভাই, ও ভাই রে ভাই, ও প্যানেল মেয়ার ঘুষাইছে, মামুন ভাইয়ে লাইটাইছে, অন্য ইবা যে হতা ইন এতক্ষণ হইয়্যে, দেশর মানুষ দে অনরা ইয়ানরে বেশি গুরুত্ব সহকারে ন চন। বড় জরুরি হতা, এলমি হতা। আর যিন অনর ওই বুড়ো বুড়িয়াল উগ্গা হতা হয় দে, নাম ফাইট্টে যার, ফোন ফাইট্টে তার। এতাল্লাই ইনরে এ নাট্টো ফোয়া ঠোঁট ফালিশ দি, ওঁঠ ফালিশ দি, এ তেক্কিয়ারে উগ্গা ফেরগুত্তুন ডঁর গরি আনের দে ইনরে অনরা, মা, হুজুরে হইল মা। ইনুর সামনে কিতাবর এবারত ফরিতে তো, ঠিক নে বেঠিক? ইনর অভ্যাস খারাপ অই গেইয়ে, যে যুগত বলে যেডিল্লে বেড়া বা আইবো, এডিল্লে উগ্গা উগ্গা রাখাল ফাটাইবো, বেড়া আইয়ন ঠিক গরিবার লাই। শায়ের আল্লাহরে তিন কিসিম গইজ্জে। এক কিসিম অইয়্যে দে প্রাণী জগৎ, আরেক কিসিম অইয়্যে দে বস্তু, আরেক কিসিম অইয়্যে দে সময়। তিন কিসিমে ভাগ গরি ফেলাইয়্যে দে শায়ের আল্লাহরে। শায়ের আল্লাহর শব্দর অর্থ আল্লাহর কুদরতি নিদর্শন। সুবহানাল্লাহ। তো প্রাণী বলতে নবী অল এবং অলি অল। নবী অলি, মকবুল অলি অল এবং নবী অল বলে আল্লাহর কুদরতি নিদর্শন। তাইলে এই কুদরতি নিদর্শন। আরেক ভাগ কি? আরেক ভাগ অইয়্যে দে বস্তু। যেন সাফা মারওয়া ফাআর, আল্লাহর কাবা ঘর, হজরে আসওয়াদ, ইন বলে আল্লাহর কুদরতি নিদর্শন। ইন আল্লাহর কুদরতি নিদর্শন। গম গরি খেয়াল গইজ্জো, যারা আঁরারে দেইন ন ফারো, ইতারা আঁরার ওয়াইজ ইন উনো। ইন আল্লাহর কুদরতি নিদর্শন। আরেক ভাগ অইয়্যে দে সময়, যেন নাকি 365 দিন থাকিলে 365 রাইত নু আছে না? তে এর মধ্যে রাইত বেগ্গুন এক অইন্যা না? যেন শবে কদরর রাইত, শবে বরাতর রাইত, দুই ঈদর দুই রাইত, রজবর ফইল্লার রাইত, মেরাজ শরীফর রাইত, অনর রবিউল আউয়ালর 12 তারিখে রাইত, মহরমর 10 তারিখে রাইত, এই জুমার রাত, সপ্তাহর মধ্যে বৃহস্পতিবার যে রাইত, ইন বেগ্গুন বুজুর্গ রাইত। ইন বেগ্গুন কি? ইন 10 রাইতর ডইল্যা ন। ইন বড় উচ্চ পজিশনর রাইত। এতাল্লাই ইনরে আল্লাহর কুদরতর নিদর্শন হই। তইলে দুনিয়ার মধ্যে বহু মানুষ মারা গেইয়্যে, কবরস্থান ঠালাইল অইয়্যে, বেগ্গুনর লাগি মাজার শরীফ অইয়্যে না? মাজার শরীফ অইয়্যে দে আল্লামা ইদ্রিস রেজভী সাবর লাই, মাজার শরীফ অইয়্যে দে আল্লামা আব্দুল কুদ্দুস সাব হুজুরর লাই, আল্লামা অসির আহমদ সাব হুজুরর লাই, অয় না নয়? বেগ্গুনর লাই মাজার অইয়্যে না? এই যিনর লাই মাজারে পাক অইয়্যে, মকবুল ওলি, যিগুনরে 10 জনে স্মরণ গরে, হদে ইন দুনিয়াত স্মরণীয়, আখেরাতর মাইদ্দে ইন স্বর্গীয়। বড় গরি হঅ, সুবহানাল্লাহ। আখেরাতত এগুন স্বর্গীয়। তে এইউন আল্লাহর কুদরতি নিদর্শন। অলি আল্লাহর মাজারাত, নবী অলর মাজারাত। সাফা মারওয়া ফাআর। আঁই হইদ্দে নয়, ইয়ান আল্লাহ হর। بسم الله الرحمن الرحيم. إن الصفا والمروة من شعائر الله. ঠিক না? إن الصفا والمروة من شعائر الله، فمن حج البيت أو اعتمر فلا جناح عليه أن يطوف بهما، ومن تطوع خيرا فإن الله شاكر عليم. আজি অলে, ও আজি সাব, উগ্গা নাই এডে আজি সাব। অনরা এই আল্লাহর ঘর সাফা মারওয়া সই গইত্তো দোয়া ইন ন ফরো। কিল্লাই শাআইরুল্লাহ? হদে ফাআর এডে বোয়ালখালীর মাঝখানো, মাঝে মাঝে গুরুর টিলা কি ফা ন যাইবো না? এডিল্লা টিলা দুয়ান মাঝে দৌড়িলে কি গুনাহ মাফ অইবো না? ওদিন ও দৌড়িলে কি গুনাহ মাফ অয়? সাফা মারওয়া। হদে ইন আল্লাহর কুদরতি নিদর্শন। এতাল্লাই ইন দৌড়িলে গুনাহ মাফ অইবো। বোয়ালখালীর ফাআর দুয়া দৌড়িলে গুনাহ মাফ অইতো ন। আল্লাহর ঘর বেগ্গিন। শুক্কুরবাইজ্জা মসজিদ ইন আল্লাহর ঘর নয় নে? তে ইয়ান চাইরোদি তোয়াফ গইল্লে গুনাহ মাফ অইবো না? অইতো ন। কিল্লাই ইন কুদরতি নিদর্শন ন। ওইয়ান কুদরতি নিদর্শন। যিয়ান কাবায়ে মুআজ্জামা। চাইয়ো। হয় যে হজরে আসওয়াদ, ইয়ানরে চুম দিলে গুনাহ মাফ অয়। কিন্তু এত্তর ফাত্তর এক্কান আছে উঁচি, হোঁদা গরি, আঁরা যুদি আঁরার মসজিদর কোনা দি লাগাই দি, মসজিদত্তুন নেইলিয়েরে চুম দিলে গুনাহ মাফ অইবো না? কিয়া? এ ফাত্তর ইয়ান কুদরতি নিদর্শন ন। যিয়ান আল্লাহর ঘর আল্লাহ বাজাইয়া আছে, ইয়ান এই তো কুদরতি নিদর্শন। হত সুন্দর হতা, হত সুন্দর ব্যাখ্যা। তা হদে সুন্নি অলে গাইল দিয়ে, সুন্নি অলে গাইল দিয়ে। হতা অইলে আঁরাল্লাই ইতারা শান্তি ন ফার। নইলে ইসলামর এতদিন কর্ণফুলী দি বাইয়েরে আটলান্টিক মহাসাগরত দিয়েরে দিতো। সুন্নি আলেম অলল্লাই শান্তি ন ফার। আঁরার হতা মাইনষে মহব্বত গরে, কিল্লাই? হক হতান ব্রেনে ধরে। আঁই ইত্রে এক্কান বেজাইল্লা হইলে, অনে আদব রক্ষা গরি উনিলেও, মনে দিলে কিন্তু কবুল গইত্তা ন। আর হক হতা দে, সুন্নি অলর হতা বেগ্গুনে কবুল গরে। এবার আইয়ুম। শবে কদর, শবে বরাত। ইন হত বড় বড় মহান রাইত, ইনর ফজিলত হত বেশি বয়ান গইজ্জি। হদে এডিল্লা শবে কদর আইয়ুম, অনে দোয়া খানা খাইয়ুম, যন। আঁই অনরে দোয়া গরি তো। অনে তো স্পেয়ার চাক্কা। হত উঅরে নে, হত নিচে নে। তঅ ন বুঝে, দেশিত্তে অনো স্পেয়ার চাক্কা। ইবা উঅর দিয়ে লাগায়, নিচে দিয়ে লাগায়। কা দরুদ শরীফ ফরন, সালাতুন ইয়া। হত সিধা মানুষ, অইন্য কেউ অইলে হত ফ্যাসাদ গইত্তো, ইনি নাই, খোদা রসুলর হতাবার্তা লইয়েরে আছে। আইয়ুন, আঁই কি হইর অনরারে। ভালা মাইনষরে ইজ্জত ন নাই দুনিয়াত। দুনিয়ার আলটু ফালটু, চোর, চাট্টা, ইনর ইজ্জত বেশি। হ্যাঁ, বেশি। হ্যাঁ। আঁরার এক প্রিন্সিপাল আছিল। ইবা ঢাহা গেইয়ে, টিঁয়া বউত লই গেইয়ে। তই কমিটিরে বিল দিয়ে দে, সেহেরি খাইয়ে দে 500 টিঁয়া। সেহেরি। ফজরর নাস্তা গইজ্জে দে 200 টিঁয়া। তই কমিটিয়ে হদে, প্রিন্সিপাল সাব, ব্রেন ঠিক আছে না? হদে কেন? হদে রাতিয়া যুদি সেহেরি খাই ফেলায়, ইবা কি আবার ফজরর নাস্তা গরে না? এডে নাস্তার বিল দিলে দে। ফোয়াইত্তে সেহেরির বিল দিলে, ফজরর নাস্তার বিল দিলে দে। টিঁয়ারে কেনগরি হজম গরিবো বুঝি ন ফার দে, লেখি ফেলাইয়ে দে। এই বাটোয়ারি ইউনর দাম আছে। ইউনে জীবনত 1 পয়সা ইক্কে ইক্কে গইত্তো ন, ইউনর দাম নাই। সালাতুন ইয়া। শবে কদর, শবে বরাত যখন অয়, হেরি ফোয়া বুড়ো ঘরত কেউ ন থাকে, বেগ্গুন মসজিদত যাগই, ঠিক নে? বেগ্গুন মসজিদত যাগই। এত বিজলি বাত্তি মসজিদরে আলোকিত গইজ্জে। আঁরা এত্তে মোমবাত্তি কিনি আইনতাম বাজারত্তুন, মোমবাত্তি প্যাকেট আনিয়েরে ডেইলি ডেইলি মসজিদত দিতাম, ফাখানার দুয়ার ফইয্যন্ত, উজুখানার ঘাট ফইয্যন্ত। ইয়ান আঁরার লাই শবে কদর ফোয়া বুড়ো বেগ্গুনর লাই হতক্কান বড় বরকতর দিন, নিয়ামতর দিন। এহন কিছু কিছু মুলই হদ্দে, আঁরা ফসন নোয়াজ ন ফরো, আজিয়া কিল্লাই আইস্যো দে, তোঁয়ার লাই হদ্দে শবে কদর সুইল্যা অইলে অইয়্যে। বউত ইমাম অলে এডিক্যা হয়। ইতাত্তে শরীয়তর হনো এলম নাই। আল্লাহ হদ্দে না, এন ন হইস। আঁর বন্দা আজিয়া শবে কদরর মহব্বত গরি মসজিদত আইস্যে। আঁই যুদি দয়া গরি দে অয়, তোঁরা নেককার অলর ভিতরদি বদকার ইনুরও চালাই ফেলাইয়ুম। ধানরে যেত ঝারিবা ঝারো, তো সোবালি দে গরন যায় না। বীজ ধান এনে হডিল্যা সুন্দর। তো ফরির মাঝে নিয়েরে ধুইয়র, সোবা বাই উইট্যে, ঠিক না বেঠিক? কিন্তু সোবা ইউন বীজ ধানর দরে বেচা কিনা ন অইবো। এবছর অয় 8 সের, চাইর প্যাকেট, 8 সের ধান কিনি দি 2900 টিঁয়া। জ্বালা ফেলাই ফেললে 2900 টিঁয়া। এডে তো সোবা নাই, বীজত দিয়র বাই উইট্যে তো। এই ইনর দামও ধানর লয়। ধানর লয় যুদি সোবা যাইতে ফারে, নেককারর লয় বদকারও আল্লাহ ফার গরি দিন ন ফারে না? রহমতে খোদাবন্দি বাহানা মিজুয়ত। আল্লাহ চায় দে, বন্দারে তুই এক্কিনি গরি ঝুকিলি, আঁই তোরে হোন্দি ফার গরি দিম, তুই টের ফাতি ন। তে ইনুরে নৈরাশ গরিয়েরে দুঁরাই দঅন দরকার আছে না? নৈরাশ গরিয়েরে দুঁরাই দঅন হনো দরকার আছে না? এতল্লাই এডিক্যা ন হইবে। এই যে আজিয়ার মাহফিলত বউত মানুষ আইস্যে, অত দেখান দিবে ফাঁচ ওয়াক্ত নোয়াজ ন ফরে, কিন্তু মাহফিলত আইয়ে। এই মাহফিলত যুদি দোয়া কবুল অয়, হাজার হাজার নেককারর ভিতর বদকার ইবারে আল্লাহ ফার গরি দিন ন ফারে না? এতল্লাই এই বন্দারে ডাকিবে দে ভালা হাম উজু। আল্লাহ ফার গরাই দিতে দেরি নাই। আল্লাহ এক্কান বাহানা তোয়াই দে, বন্দারে কেনগরি ফার গরাইবো। সুবহানাল্লাহ হঅ না। যেন আঁরাত্তে হনো মানুষ মরি গেলে জানাজা নোয়াজ ফরি বেগ্গুনে হয় দে, "ও এই মানুষ কেন আছিল?" দুরু, বেগ্গুন ন মাতি কে দেইক্কো। অনরা ন হঅ বা আল্লাহ। "ও এই মানুষ কেন আছিল?" ইয়ান আবেগ দি হই দি ন। আল্লাহ রসুলে হদ্দে, ও উম্মত লে, তোঁয়ারার ভাই ইবা আজিয়া তোঁয়ারাত্তুন বিদায় লই ফেলাইয়্যে। ইবারে তোঁয়ারা বেগ্গুন আজি এক্কানা ভালা হঅ। নবী শিখাই দেদ্দে। উযকুরু মাহাসিনা মাউতাকুম। আবু দাউদ শরীফর হাদিস। তোঁয়ারা বেগ্গুনে ইবারে ভালা বুলি হই ফেলো। হইলে কি অইবো? হদ্দে, হঅনর ফরে তোঁয়ারা বেগ্গুন ইবার ফক্কে সাক্ষী অই যঅ ইয়া জবিনত। ওয়া আনতুম শুহাদা আলাল আরদে। জবিনর মইধ্যে তোঁয়ারা বেগ্গুন ইবার ফক্কে এক্কানা সাক্ষী অ। ও আল্লাহ, আঁরার ভাই ইবা বড় ভালা মানুষ আছিল। সুবহানাল্লাহ। তে আল্লাহ হদ্দে ফেরেস্তা, ইতারা সৈয়দনগরর মানুষ, মরি গিয়ে দে ইবাও। ইতারা বেগ্গুনে জানে, ইবা ভালা হদ্দুর আছিল ইয়ানও জানে, হারাফ হদ্দুর আছিল ইয়ানও জানে। কিন্তু আজিয়া হারাফ ফান উজো ন যার, একেছা ভালা বুলি কা হর? হদ্দে, আর আঁই খোদার আজাবরে ডরার দে। তারা তিন হঅর ফিঁদাই, তিন্নো গিট্টা দি, আঁই খোদার কোর্টর মইধ্যে ইবারে গছাই দের। এলা আঁই দুনিয়ার 500 দিনরে কবরর একদিন গরি মাইত্তি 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 ফাট ফাট খুলি ফেলাইয়ুম দে। আঁর আজাবরে ডরাইয়েরে তারা তারার ভাইর ফক্কে সাফাই গাদ্দে, আল্লাহ রে, আঁরার ভাই বড় ভালা মানুষ আছিল। সুবহানাল্লাহ। হদে আঁর বন্দা অলে আঁর আজাবরে ডরাইয়ে দে। আল্লাহ বলে হইয়ে দে, আঁর বন্দা অলে আঁর আজাবরে ডরাইয়ে দে। ও ফেরেশতা যা, مخلوق کی زبان، قدرت کے قلم، হদে خالق کی قلم بن جاتا ہے۔ 10 জন বেগ্গুনে যারে ভালা হয়, বুড়া বুড়ি হদ্দে, আল্লায়ও তারে ভালা হয়। ওই বুড়া বুড়ির কথা ন? 10 জনে যারে ভালা হয়, আল্লায়ও তারে ভালা হয়। আঁত্তে হনো গেলে শত্রুতা নাই। আঁর বন্দা অল যেত্তে বেগ্গুনে ইবারে ভালা হয়, ও ফেরেশতা ইবারে ভালা বুলি লেখি দে, বড় গরি কও সুবহানাল্লাহ। আবু দাউদ শরীফর হাদিস। اذكروا محاسن موتاكم. তে এই ফন্না ইন আর কিয়ায় ন ফরে, আঁরা সুন্নি অলে ফরি দি নে। তে ফরিলি তোঁয়ারাল্লা আঁরাল্লা দ্বিমত কিল্লাই অইবো ইয়ান হঅ। আইয়ো, আঁরা তোঁয়ারার ক্ষতি কি গইজ্জি? আঁরাল্লা তোঁয়ারাল্লা দ্বিমত কিল্লাই অইবো? আঁরাল্লা দ্বিমত কিল্লাই অইবো? হয়দে, অনরা আঁরা যেত হইয়ুম না কেন, হাম অইতো ন। কিয়া? তকদিরত কিছু ফয়সালা অই গিয়ে গই। তকদিরর কিছু ফয়সালা বদলি ন ফারে। وعن عائشة صديقة رضي الله تعالى عنها قالت، হযরতে উম্মাহাতুল মুমিনিন, আঁর রসুল পাকর বিবি, আঁরার মা, হন না, রসুলর বিবি, আঁরার মা, মা হন ফরিবো, মা আয়েশা, মা খাদিজা, মা জয়নব, মা মাইমুনা, মা উম্মে, এই বেগ্গুনরে মা হন ফরিবো। কিল্লাই? আল্লাহ রসুলর তাজিমল্লাই। কিয়া? হদে হনে হনে কিয়া? যেন রসুলে পাক যেতে দুনিয়াত্তুন পর্দা অই যার গই, 63 বছর দুনিয়ার হায়াতত, এতে রসুলর কিছু বিবি অল তো জওয়ান রই গিয়ে গই। যেন মা আয়েশা সিদ্দিকার বয়স অইয়ে দে মাত্র 18 বছর। বয়স অইয়ে দে মাত্র হ বছর? 18 বছর। তইলে এই রসুলর বিবি ইউনরে হয়তো হনে হনে কে শাদি গরিবাল্লাই প্রস্তাব দিবো। এতাল্লাই রসুলে পাকর ইজ্জতরে অক্ষুণ্ণ রাইবাল্লাই আর মজবুত রাখিবাল্লাই আল্লায় হদ্দে, আজওয়াজুহু উম্মাহাতুহুম, রসুলর বিবি অল উম্মত তোঁয়ারা বেগ্গুনর মা। তইলে মারে আর শাদি গরিবাল্লাই প্রস্তাব দিত ফারিবো না? এমনকি অনর আতাইয়েরি, অনর বাফে শাদি গইজ্জে। আতাই অইলো, ইবারে বিয়া গরিবাল্লাই আর প্রস্তাব দিত ফারিবো না? ইবা একদিনল্লা অইলে মা অই গিয়ে। ইয়া রসুলে পাকর বিবি, আঁরার মা দে, ইয়ান খোদার কোরআনে স্পষ্ট গরি হই দিয়ে, ইয়ান একমাত্র রসুলর ইজ্জতল্লাই। বড় গরি হঅ সুবহানাল্লাহ। দেইখ্যো নি বা? ইন বুঝন ফরিবো। এই মা আয়েশা উগ্গা হাদিস বয়ান গরের। ইবা বলে বড় মুহাদ্দিস আছিল। রাবি অলর ভিতরে সম্মিলিত মেধা তালিকাত 2 নম্বর, 1 নম্বর অইয়ে সৈয়দনা আবু হুরায়রা রাদিয়াল্লাহু তাআলা। আর মেয়েফোয়ালর ভিতরে বলে মা আয়েশা 1 নম্বর। সুবহানাল্লাহ। ইবা এতর মুহাদ্দিস, এতিন মুফতি, এতিন ফেকা জানে, এতিন এলম জানে। নবীত্তুন এতাক্কান এলম লই ফেলি, বড় গরি হঅ সুবহানাল্লাহ। হনো ইস্কুলত ন যাই, কলেজত ন যাই, হনো রহমর মাদ্রাসাত ন যাই, এতে মাদ্রাসা ন অয়। শুধু আমার নুরুন নবীর নুরানি সোহবত ফাইয়ে দে, দুনিয়া বাসা মুহাদ্দিস অই গিয়ে। তইলে নবীর লই বাজিলি লাভ অয় দে না গুনাহ অই যায় দে? বাজিতে ন চঅর, আগে জুদা গই থাইকতে চঅর। নবীর লই বাজো না। হদে বাজিতে থাইকতো ন। কিয়া? মা আয়েশা ফরমাদ্দে, আল আরওয়াহু জুনুদুম মুজান্নাদা। আল্লায় বলে এক্কান জগৎ সৃষ্টি গইজ্জে, ইয়ানর নাম রুহর জগৎ। ইয়ানর নাম কির জগৎ? রুহর জগৎ। রুহর জগৎ ইয়ানর মইধ্যে আদম আলাইহিস সালামরে যেদিন্নে সৃষ্টি গইজ্জিল, এই আদমর রুহরে, আদমর রুহরে যেদিন্নে সৃষ্টি গইজ্জিল, কিয়ামত ফইজ্জন্ত রুহ বেয়াক্কিন অনর ঘরদি, আঁর ঘরদি আইবো দে। সমস্ত রুহ বেয়াক্কিন আল্লায় সৃষ্টি গরিয়েরে এক্কান জগতর মইধ্যে বলে সারিবদ্ধভাবে রাই দিল। সারিবদ্ধভাবে। জুনুদুম মুজান্নাদা। আব্বাস, তোঁয়ারে ন মাইত্তো। মাতিলে আঁই তুলি দিম। মিলিটারি অলে ট্রেনিং দেদে চাইয়্যুন না। বুইজ্জা অলর আগো বেশ কম নাই। Police, military training দেদে বেশি সুন্দর, সারিবদ্ধ। তা আল্লাহ বলে রুহ বেক্কানরে সারিবদ্ধ গইজ্জে। তো গরিয়েরে কি যে, এই নবী অলর রুহ, শহীদ অলর রুহ, এই কি নাম হঅ যে, এই সিদ্দিক অলর রুহ, গাউস অলর রুহ, কুতুব অলর রুহ, আবদাল অলর রুহ, আলেম অলর রুহ, হাফেজ অলর রুহ, ব্যবসায়ী অলর রুহ, কি নাম হঅ যে, এই সাধারণ মানুষ, চাকরিজীবী অলর রুহ, কৃষক অলর রুহ, এড়িল্যে রুহ বেয়াক্কিনরে খোদাওয়ান্দে করিমে বলে সারিবদ্ধ গরি ফেলাইয়্যে, বড় গরি হঅ সুবহানাল্লাহ। এড়ে ওই ইমাম সাব যিত্তিয়ে, ইন মাইদ্যে আরেক্কান, আর হনো কাতার আছে না? ইমামত্তু হনো কাতার আছে না? ইবা বেয়াগ্গুনর মাঝখান দি উদ্দি উডি থিয়াই। এই ইমামর ফোঁস যিয়ান, ইন মাইদ্যে এক্কান রুহ বলে দেখা যাদ্দে বেশা বেশি সুন্দর, বেয়াগ্গুনত্তুন মোটা, বেয়াগ্গুনত্তুন বড়, বেশি বেশি সুন্দর। কাতারত যিন আছে, এগুনত্তু মনে হদ্দে রুহ ইয়ানর লই ফরিচয় গরি ফেলাই। ইমামর ফোঁসত দেখি দে ইয়ান হার রুহ, চলো যাইয়েরে ফরিচয় গরি। যাইয়েরে কি গরি? এড়ে কাতারত্তুন নেলি, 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 নেলি যাইয়েরে যেত্তে এড়িল্যে ফরিচয় গরি ফেলাইয়্যে, মোলাকাত গরি ফেলাইয়্যে। ওমা, ফরিচয় ফাই ফেলাইয়্যে দে। ইয়ান আখেরি জমানার নুরুন নবীর রুহ মোবারক। ইয়ান আখেরি জমানার নুরুন নবীর রুহ মোবারক। ইয়ান ফরিচয় ফাই ফেলাইয়্যে। ফরিচয় অনে কি অইয়্যে? হাদিস শরীফে হঅর, ওয়া মা তাআরাফা মিনহা। এড়ে রুহর জগতর মইধ্যে যারা রসুলর রুহ মুবারকর লই ফরিচয় গরি ফেলাইয়্যে, হদ্দে ইতালাফা, দুনিয়াত আইলে মত্তর ইবাত্তে উলফত বাড়ি যাইবো গই। উলফত শব্দর অর্থ অইয়্যে দে, বাজে এক্কা হম মাতো ন। উলফত শব্দর অর্থ অইয়্যে দে মহব্বত, ভালোবাসা। ওরে রসুল হইলে গম লাইবো, নবী হইলে গম লাইবো, নবী গায়েব জানে হইলে গম লাইবো, নবীজি হাজের নাজের হইলে গম লাইবো, নবী ইবা নূর হইলে গম লাইবো, মেরাজত গিয়ে দে হইলে গম লাইবো, হবরে হবরে যায় দে ইয়ান হইলে গম লাইবো, মিলাদ সালাম দরুদ কিয়ান গম লাইবো, ওরস ফাতেহা গম লাইবো, আল্লাহু রব্বি মুহাম্মদ নবী গম লাইবো, জানাজার ফরে কেন আছিল ভালা আছিল গম লাইবো। ওরে, জানাজার ফরে মুনাজাত গম লাইবো, দফন গরি ফেলাইলে তলকিন গম লাইবো, 4 দিন ভর কোরআন শরীফ ফরো, 40 দিন ভর ফরো গম লাইবো, এই মিলাদ জুলুস বেয়াগ্গিন গম লাইবো। হদ্দে ইন বেয়াগ্গিন গম লাইবো দে হাত্তে জানো নি, যিবা রসুলে পাকর লই রুহর জগতত ফরিচয় গইজ্জে। তকদিরর ফয়সালা হইয়্যে। আর হদুন বলে হাতারর মাঝে গাইট্টা অইয়েরে থিয়াই রইয়্যে, যাইতো ন চার। ফেঁচা গাইট্টা হয় দে। হদ্দে ফরিচয় ন গরে। আর হদুনে ফরিচয়? হাদিস শরীফে হদ্দে, ওয়া মা তানাকারা মিনহা। যারা ফরিচয় ন গরে, ইতারা নবীরে ইনকার গইজ্জে দে। ইতারা কি গইজ্জে দে? ওয়া মা তানাকারা মিনহা। ইনকার গইজ্জে দে, নবীরে ফরিচয় গরি ন ফারে দে রুহর জগতত। ইখতালাফা, ইতারা দুনিয়াত আইলে হামিশা হামিশা এখতালাফ গরিবো, এখতালাফ। মিলাদ হড়ে ফাইলে, কিয়াম হড়ে ফাইলে, চোগুর চুম হনি হড়ে ফাইলে, আজানর আগে সালাতু সালাম হড়ে ফাইলে, গাউসিয়া শরীফ হড়ে ফাইলে, গিয়ারবি শরীফ হড়ে ফাইলে, বারবি শরীফ হড়ে ফাইলে, তলকিন হড়ে ফাইলে, হবর ফারত কোরআন ফরনি হড়ে ফাইলে, এই কি নাম হয় দে আল্লাহু রব্বি মুহাম্মদ নবী হড়ে ফাইলে, 4 দিন্না হড়ে ফাইলে, চাল্লিশা হড়ে ফাইলে, ছায়ালুডি হড়ে ফাইলে, ওরে 6 মাসি, 9 মাসি, বছরি ফাতেহা হড়ে ফাইলে, গোসল গরাইলে ইয়ান দি কেডা দিয়েরে দে ইন হড়ে ফাইলে, হড়ে ফাইলে, হড়ে ফাইলে, হড়ে ফাইলে হতে হতে আঁর বইন ফুতর নুনুর সালা ফানিত ফরি চলা গিয়ে গই। হদে ইতে কা? একে চা হডে ফাইয়্যে, হডে ফাইয়্যে হয়। ফত্তিদিন খালি ইয়ান হডে ফাইলে, এই মিলাদ হডে ফাইলে, এই জুলুস হডে ফাইলে, নবী হাজির নাজির হডে ফাইলে? ইতে কা হয় গেছা? হদে ইতে ঝাঁডা হইলে, ইতে রসুলুল্লাহ রুহর জগতত ফরিচয় গরি ন ফারে। ইতে হন হইলে? আরো বড় হন হইলে? ঝাঁডা হইলে। এনে খান ইতে। হ্যাঁ। আর চান হইলে হন্নুন? এই মিলাদ যারা গরে, কেয়াম যারা গরে, দরুদ সালাম ফরে, নবীর তারিফ গরে, অলির তারিফ গরে, ফীর মুর্শিদ ধরে, তসবিহ তাহলিল ফরে, নবীর কেরামত বয়ান গরে, নবীর মোজেজা বয়ান গরে, অলির কেরামত বয়ান গরে, এইউন বেগ্গুন বলে চান হইলে। বেগ্গুন হন হইলে? হ্যাঁ, এইউন হই, আর বইন ফুতাইনরে। না বলে ঝাঁডা হইলে, এই শুধু ফোয়ার লাগতো না। সালাতুন ইয়া আঁরে কেন সইজ্য গরিবো? আঁই তো গোরা বেড়াই বেড়াই মারি। ওডা, খালর খাঁচায় খাঁচায় আঁডর, ইতারে ঠেং ছুডি গেলে ফরিয়েরে কুমুত ফরি মরি যাবি। আঁই আত্তান চাই ধরি টান দি দে, তাল্লে দুষ গজ্জি দি নে। ভালা ফথত থাকো, ভালা হতা উনো, ভালা ফথত থাকো। যেন, তইলে চান হোয়াইল্যা যিউন, ইউনর ফরিচয় অই গিয়ে গই, ঝাডা হোয়াইল্যা যিন, ইউনর ফরিচয় অই গিয়ে গই, ঠিক নে? এডে ভাগ অই গিয়ে, ইন ঝাডা হোয়াইল্যা, ইন চান হোয়াইল্যা। ভাগ অই গিয়ে। এই, এলা ইয়ো কি হইতাম চাইলাম, তো অনরাত্তে আজিয়া শুকুর আদায় গরন দরকার যে, ও আল্লাহ, আঁই নিশ্চয় চান হোয়াইল্যা অই আইস্যি, বয়ানি সাবর ওয়াইজ অনুযায়ী কিয়া, আঁই মাত্র আজান উন্নি। হন, আঁই মাত্র আজান উন্নি। আঁই মাত্র কলমার মধু খাই ফেলাই। এ ঝাডা হোয়াইল্যা যিউন, ইউনর ফরিচয় লইয়ো না। ইউনে বেদাতর ফতোয়া দিতে দিতে, ইউনর মায় মধু জোগাড় গরিবার টাইম ন ফায়, আঁইডে ফানি গলাই দিল। আঁইডে ফানি খাবাই দিল। বেদাতর ফতোয়া দিতে দিতে। এত্তেরে বুড়ো বুড়ো মাইয়াফোয়ালে মধু জোগাড় গরি দিত। হঠাৎ হডে ফাইয়ুম বাঁচা দুনিয়াত আই গেলে। ঠিক নি? এত্তেরে বুড়ো বুড়ি অলে। এ মেডিকেলত ফর এডে মধু হত্তুন? আজানত দাদ্দে ফজর তলি বিয়েল ফইজ্জে। সালাতুন ইয়া। যে যিয়ান তোয়াই ইয়ান ফাইতো। আঁরার মা বলত্তে, অনরার মা বলত্তে 10-12 ধরো ফোয়া অইয়ে দে, মেডিকেল গিয়ে না? এডে দুনিয়ার মধ্যে ফেরা হতে ফান অই গিয়ে গই। ইয়ারগুনরে এক সপ্তাহ আগে লুডাই আরম্ভ করে, এডে ফুলর মালা দিয়ে ইউন পরে। তারপরে ডাক্তার যে ফেট্টো কাটিয়ে আতাশ টোয়াত। যে যে হেচ্ছুত চলিবি, ইতাত্তে এডিল্যা কষ্ট ইন ফঅন ফরিবো। হেচ্ছুত পরিবর্তন গরো। অউরি অলে যেডিল্যা হডিল্যা ন উনে। অমা, গুরো গুরো গরিয়েরে হাম গরো। বই ন থাইক্কো। অমা, হঅররে কেঁচি কেঁচি ফিঁদো। 10 জনর সাম্মে ন যাইয়ো। ভিটামিন বেশ অয় দে এডিল্যা হানা হম হাইয়ো। ফোয়া চাইবে গুরো থক। ইবা আস্তে আরাম অইবো। অমা, আইলে মত্তর, বাপ যেডিল্যা চেলা, ফোয়া এডিল্যা চেলা অইবো, দুনিয়াত আস্তে গুরো অইলে কি অইবো? बाप का बेटा, सिपाही का गोटा, যেত চেলা বাপ, ফোয়া এত চেলা অইবো। ইনিয়া, হইন্য নাই, উনইন্য? হনা হইন্য নাই? বউ বাদে অরিও নাই। ঘরত যাইছে, অগই অরি বউ দুনুয়া ফ্যান ফিঁদি বই লই। সালাতুন ইয়া। نبی کی ذکر سے ذکر خدا ہے، رسول اللہ خدا سے کب جدا ہے؟ সালাতুন ইয়া। ফরিচয়র পর্ব শেষ, ফরিচয়র পর্ব শেষ। সাইদুমা, ওই ইমামর রুহ মোবারক যিয়ান এক স্পেশাল এক্কান দেহা গেইয়ে, ইয়ানর ঢাকদি আর এক্কান জোড়া জুইজ্জে থিয়াই গেইয়ে। এসে হইয়া স্পিকার দুনুয়া জোড়া জুইজ্জে না, এডিল্যা বরাবর দুইয়ান রুহ মোবারক থিয়াই গেইয়ে। ইয়ান হত্তুন আইল এহন? ফুরান্নানরে বেগ্গুনে চিনের। ফুরান্নানে বলে নোয়ানরে ফিছেদি এনগরি গদ্দনা চাই ধরি, এক কাতার, দুই কাতার, তিন কাতার, চাইর কাতার ফিছে নামাই দিয়ে। ফিছে নামাই দিয়ে। ইয়ান বলে আবার আইয়েরে অদে নবীর ঢাকদি থিয়াই থায়। এবার এডিল্যা তিনবার নামাই দিয়ে, তিনবার আইস্যে থিয়াই গেইয়ে গই। তই হদ্দে আঁর নবী, ওবা, তোঁয়ারে আঁই চাইর কাতার ফিছে নামাই দিই ওয়া, তুঁই বারবার আইয়েরে আঁর ঢাকদি কিল্লাই থিয়াই থাকো? এবার বলে জোবান খুলি ফেলাইয়ে, সৈয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ। হুজুর, আঁই নিজে বেয়াদবি গরি থিয়াই দি ন। হুজুর, আঁই নিজে পজিশন তোয়াই দি ন। ওই লামকানর খোদায় আঁরে অর্ডার দিয়ে দে, অনর ঢাকদি আইয়েরে বাজি থিয়াইবেল্লাই। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! উলামায়ে আহলে সুন্নাহ! অনর ঢাকদি আইয়েরে বাজি থিয়াইবেল্লাই লামকানর খোদায় আঁরে অর্ডার দিয়ে দে। সুবহানাল্লাহ। আর জোরে বেরে ন চিন্নিয়া। এনে আজা গরি বেড়াই ধরিয়েরে বলে, হদ্দে বা, ঠিক আছে, হতা ঠিক। তোঁয়ারে আল্লায় অর্ডার দিয়ে দে আঁর ঢাকদি থিয়াইবেল্লাই, কিল্লাই জানো না? দুনোজন ইমাম, দুনোজন কি? আঁই অইলাম দে ইমামুল আম্বিয়া, আর তুঁই অইলা দে ইমামুল আউলিয়া। তুঁই অলি আল্লাহ অলর ইমাম, আর আঁই অইলাম দে নবী অলর ইমাম। বড় গরি কও সুবহানাল্লাহ। আঁর নবী, নবী অলর ইমাম। আঁর নবী ইমামুদ দুনিয়া ওয়াল আখিরা। আঁর নবী ইমামুল জান্নাহ। ঠিক আছে না? তুঁই উগ্গা ইমাম। এতাল্লাই তোঁয়ারে আঁর ঢাকদি থিয়াইতো কইয়ে দে। কিন্তু ভাই, তোঁয়ারে ফিছেদি নিয়ে দে, এর ভিতর বড় এক্কান হেকমত আছে। হুজুর, কি হেকমত? হয়তো বা এলা হুজুর গায়েব জানে দে, হুনো। আজের নাজের হদ্দে এক বেলা এত্তু লই লিবে। ওবা, আঁই দুনিয়াত যাইয়ুম, 63 বছর দুনিয়াত বসবাস গইজ্জুম। ক বছর? এই 63 বছরত আঁই যাই মাত্তর দেইক্কুম দে, আল্লাহ ডাকইন্যা কেউ নাই। অথচ আল্লায় সৃষ্টি গইজ্জে আত দিয়ে, নাক দিয়ে, কান দিয়ে, সর্বশরীর নিয়ামত বেগ্গিন আল্লায় দিয়ে, জিব্বার ফোয়াত আল্লায় দিয়ে। আচ্ছা বাজি কও, বেগ্গিন ঠিক আছে শরীলত, শুধু জিব্বার মধ্যে ফোয়াত্তান ন থাইলে দুনিয়ার আর হনো মজা আছে না? কেন নিয়ামত? যে খোদায় এতাক্কান নিয়ামত দিয়ে, ইবারে কে ডাইকতো ন, বেগ্গুনে বুত ফুজা গরিবো। বেগ্গুনে কি গরিবো? ফাত্তর ফুজা গরিবো, গাছ ফুজা গরিবো, বাঁশ ফুজা গরিবো। ডক্টর ইকবাল রহমতুল্লাহ আলাইহি হদ্দে, আজব রঙের এ দুনিয়া ছিল, আমরা নাহি আসতো হেথা। কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। এন টাইমত আঁই একা একা নামি যাইয়ুম দে, উগ্গা খোদার ফরিচয় দিবার লাগি। আল্লাহ হনে কেউ নাই, আল্লাহ হনে কেউ নাই। তহন আঁরে ফাত্তর মারিবো, আঁরে রক্তাক্ত গরি দিবো, হনো সমত আঁরে ফল কুত্তা জুকাই দিবো, হনো হনো সমত আল্লায় ডঁর ডঁর গাত গরিয়েরে কেঁডা দিয়ে দিবো, হনো হনো সমত আঁই নমাজ ফইত্তাম গেলে উডর বারাল তুলি দি নিয়ে জাম গরি দিবো। হনো হনো সমত যুদ্ধর ময়দানত আঁই ফেডত ফাত্তর বাইন্দুম, এডিল্লা কষ্ট স্বীকার গইজ্জুম আঁই, এডিল্লা কষ্ট স্বীকার গরিয়েরে আঁই এত সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গরি ফেলাইয়ুম দে। ওরে, মক্কা শরীফর ভিতরে 360 বুত দিয়েরে নাফাক গরি আইজ্জে দে, পবিত্র কাবারে আঁই পবিত্র গইজ্জুম, নাফাক গরি আইজ্জে দে বুত বেগ্গুন ফেলাই দিয়ুম। আঁই জমজমর কুয়া মুসলমানর দখলে দিয়ুম। আঁই কাবা শরীফ মুসলমানর দখলে দি ফেলাইয়ুম। সাফা মারওয়া ফাআর মুসলমানর দখলে দি ফেলাইয়ুম। মিনা মুজদালিফা আরফা মুসলমানর দখলে দি ফেলাইয়ুম। ওরে আঁই জবলে নূর, জবলে সুর, জবলে রহমত মুসলমানর দখলে দি ফেলাইয়ুম। দেওনর ফরে 63 বছর অইলে আঁই আস্তে গরি দুনিয়াত্তুন পর্দা অই যাইয়ুম গই। সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গরি দিয়েরে হঠাৎ গরি আঁই দুনিয়াত্তুন পর্দা অই গেলে কিছুদিন, মাত্র কিছুদিন ইসলাম সুন্দর চলিবো। আঁই যেডিল্যা দিয়েছি এডিল্যা হুবহু থাকিবো কিছুদিন। হদিন? কিছুদিন বলতে বলে খোলাফায়ে রাশেদিন পর্যন্ত। কিছুদিন। হদ্দে কিছুদিন ফরে ইসলামর ভিতরে বেরামে ধরি যাইবো গই। হডিল্যা বেরামে ধরিবো? হদ্দে গাছরে হাই ফেলায় দে, গুনে গুনে হাইয়েরে ভিতরে ভিতরে জুসি যে গরি ফেলায়, ও দে সোলা ঠিক। ও দে সোলা। এনগরি ওল গলা দিলে বুঝিত ফারিবে। হদ্দে সোলা ঠিক আছে, ভিতরে হাইয়েরে জুজুজ্জে, জুজুজ্জে, জুজুজ্জে গরি ফেলাইবো। অহুক, 400 বছরর মাথাত যাইয়েরে মক্কা শরীফ, মদিনা শরীফত্তুন ইসলাম আরা গরি বারি যাইবো গই। আরা গরি? নাম্মান থাকিবো দে ইসলাম। হ, নাম থাকিবো দে? কোরআনর অক্ষর অক্ষত থাকিবো, কিন্তু কোরআনর হনো হুকুম ন থাকিবো। ইসলাম বাইর অই যাইবো গই, বাইর অইয়েরে মক্কা মদিনা ছাড়িয়েরে ইরাকর জমিনত যাইবো গই। ইরাকর জমিনত যাইয়েরে ইসলামে বলে গলি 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 আঁডিবো দে, আঁরারে দুর্বল অই গেলাম দে, আট্টু হাই ফরি যাইবার টাইম অইয়ে দে। এই সমত আঁরারে সাহায্য গরি আবার ফুনর্বার জিন্দা গরিন্না হনো কেউরে ফাইয়ুম না। এন হইয়েরে গলি গলি তোয়াইবো। যেদিন্না ইসলাম আট্টু হাইয়েরে ফরি যাইবো গই, এদিন্না আঁর খোদায় তোঁয়ারে উম্মুল খায়ের ফাতেমার ঘরদি, আবু মুসা সালেহ জঙ্গির ঘরদি দিয়েরে জমিনত ফাটাই দিবো দে। ফথম রমজানর দিন ফইত্যে তোঁয়ারে জমিনত ফাটাই দিবো। তুঁই যাই মাত্র তোঁয়ার হইলজার টুরা মার বাড়ত্তুন দুধ হাইয়েরে রমজানর রোজা রাখি ফেলাইবা। আর মগরিবর টাইম অইলে আজান দিলে মার দুধ দিয়ে ইফতার গরিবা। এইভাবে 30 রোজা তুঁই মার দুধ হাইয়েরে রাখিবা, মার দুধ দিয়ে ইফতার গরিবা। তোঁয়ার এই জিন্দা কেরামত দেখি হাজার হাজার লক্ষ লক্ষ মানুষ কলমা ফরিয়েরে ওরে ইসলাম কবুল গরি ফেলাইবো, আবার ইসলাম ফুনর্বার এই জিন্দা অই যাইবো গই। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইসলাম জিন্দা অই যাইবো আবার। তই তোঁয়ার দ্বারায় ইসলাম জিন্দা অইবো দে, তোঁয়ারে আঁরো আর একত্তর ন যাইতে হইদ্দে, আঁরো 400 বছর ফরে তোঁয়ারে আবার দুনিয়াত যাইতে হইদ্দে, এতাল্লাই চাইর কাতার ফিছদি নামাই দিয়ে দে। চাইর কাতার ফিছদি নামাই দঅন মানি, তুঁই আঁর লয় ন যাইয়ো, আর 400 বছর ফরে তুঁই জমিনত যাইয়ো। রুহর জগতত হদ্দে নবী ইন। হন জগতত হদ্দে? তাইলে আজিয়া তোঁয়ার এক্কান নাম রাখিলাম দে রুহর জগতত। তোঁয়ার নাম মহিউদ্দিন। তোঁয়ার নাম কি? দুনিয়াত গেলে তোঁয়ার নাম অইবো দে মোহাম্মদ আব্দুল কাদের। কিন্তু রুহর জগতত তোঁয়ার নাম দিলাম দে মহিউদ্দিন। তে ইয়া যদি হয়, ইন কোরআন শরীফত আছে না? হয়, ইন হাদিস শরীফত আছে না? হয়, ইন হডে আছে? হ্যাঁ? তে এই যে হতাইন হইলাম, আচ্ছা, অনরা খোদার কসম গরি হঅ তো, হতাইন কি বরহক হতা ন? তে এতাল্লাই ইয়ান কোরআন শরীফত থাঅন ফরিবো না? আঁরার এডে নোয়া নোয়া বাইয়্যুন বাইর অইবি, ইয়া বাইয়্যুন বাইর অইতে ন রবা। কেজি কি দর? 50 ফাল্লা। 50 না? আচ্ছা, রাবাইল্লে শুরু নিদি। বাইয়্যুন রান্দিলে যে মজা অয়। ইয়ান কি কোরআন শরীফত থাঅন ফরিবো না? নোয়া নোয়া মরিচ বাইর অইলে, 500 উরি দিয়েরে মরিচ ভর্তা হাইতাম আঁরা এত। তে এতাল্লাই মরিচ ভর্তাল্লাই 500 উরি ফোয়াত ইয়ান কি কোরআন শরীফত থাঅন ফরিবো না? ইয়ান দি মাইনষে ফানির ফিফাসায় মরি যার গই। ইয়ান দি উগ্গা ফাগ্গেরে দিয়ন ফরিবো, ফইসা থাকিলে। ইয়ান কি কোরআন শরীফত থাঅন ফরিবো না? চরণদ্বীপ সৈয়দনগর উগ্গা ফাগ্গেরে দিয়ন, কোরআন শরীফত্তুন আয়াত উগ্গা তোয়াই লঅন ফরিবো না? এত্তর বেআক্কল দুনিয়াত তৈয়ার অইয়ে দে হইবি। দেখইন না ভাই, ইন কইলে কদে, বয়ানি সাবে বেগাইলে কদে। আঁই কি গাইল দিলাম? সালাতুন ইয়া। আচ্ছা, এটার শরীরে রক্ত আছে না নাই? কাডা গেলে কি রক্ত দেখা যায় না? কিন্তু রক্ত ছাড়া চামড়া ইয়ান বাঁচি থাইবো না? রক্তর কভার অইলদে চামড়া। মারফতর কভার অইলদে শরীয়ত। ঠিক না বেঠিক? শরীয়ত। তো শরীয়ত, তরিকত, মারফত ইন বেগ্গিন মানন ফরিবো না? তো তুঁই এর ভিতর ডুব মাইল্লে না আস্তে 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 বাঁচিবে। তুঁই দুয়ো দুয়ো বাংলা বই, দুয়ো দুয়ো বাংলা বই, দুই ফাতা দুই ফাতা। ইন দেরি ঘরে ঘরে চুরি গরি গরি, গাছতলা গাছতলা বই, ভাইজান ডাকি, টিঁয়া গালাই দি, ইসলাম গালাই দিলে, ইন বুঝিবো না? সালাতুন ইয়া। মুলই অলে 14 বছর বুখারী শরীফ ফরি, মুসলিম শরীফ ফরি, সিহাহ সিত্তার হাদিস ফরি, এরও কিয়া ইবতেদায়ী ফরার, কিয়া টাইটেল পর্যন্ত ফরার। দুয়োগো বাংলা বই ফরি কেনে ইসলাম বুঝিবে? এত সহজ। সুতরাং বেজাল ন গরিয়ো ভাই, মরিবার লাই তৈয়ার অ গই। মরন ফরিবো, একদিন না একদিন মরন ফরিবো, ডাক দিলে যন গই ফরিবো, তৈয়ার অ গই। আইয়ুন কি হইতাম স্যার? চাইদে, ও ভাই, তোঁয়ারে এতল্লাই চাইর কাতার ফিছে নামাই দিয়ে। হদে আইচ্ছা হুজুর, আঁই খুশি অইলাম। আঁর দ্বারা ইসলাম জিন্দা অইবো দে, ইসলামরে জিন্দা গরিবেল্লাই অনে আঁরে চাইর কাতার ফিছে লই যাইতা লাইবো। আঁই যাইয়ুম। তবে হুজুর, আঁর উগ্গো প্রশ্ন, আঁই আজিয়া যে অনর ঢাকত এডিল্লা জোরাজুরি এক্কান পজিশন ফাই, আঁই এই পজিশন ন হারাইয়ুম কিল্লাই, এডিল্লা আরেক্কান পজিশন হঁত্তে ফাইয়ুম ইয়ান হঅ, তইলে হুজুর আঁই আষ্ট কাতার অইলেও যাইয়ুম বে ফিছে। ইবে সাত তোয়াইলো দে। ইবে সাত তোয়াইলো দে। তই হুজুরে বলে চোগর ফানি টলমল গরের। হদে ঠিক আছে, আঁই ও তোঁয়ারে দির। হদে আঁই দুনিয়াত যাইয়ুম। দুনিয়াত যাইয়েরে আঁই যে ইসলাম প্রচার গইজ্জুম, মক্কাবাসী অলে আঁরে ফাত্তর মারিবো, মক্কাবাসী অলে আঁর শরীলরে রক্তাক্ত গরি দিবো। সারাদিন আঁই একা একা এই ঘুরি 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 আজইন্না উডানত তাইলে আতে ঢুইকতাম শরম লাইবো। এই সময় আঁর উগ্গো বিবি থাইবো দে, ইবার নাম খদিজাতুল কুবরা। আচ্ছা, রুহর জগতত থাকতে বিবির নাম উদ্দো হইবে না। এই সময় আঁর উগ্গো বিবি অইবো দে, ইবার নাম খদিজাতুল কুবরা। আঁর বিবি ইবা, আঁর খুশবু ফাইতো, এক্কান নুরানি খুশবু বাইর অইতো আঁত্তুন। রক্তাক্ত গরি দিলেও, আঁরে ফাত্তর মারিলেও, আঁর শরীলত্তুন এক্কান এন সুন্দর নুরানি খুশবু বাইর অইবো দে। ইন আঁর বিবির নাকত যাইবো। ইবা তাড়াতাড়ি ঘাড়র আগা ফইজ্জন্ত যাইয়েরে, আঁরে আজা গরি বেড়াই ধরি ঘরত লই আইবো। আনিয়েরে গরম হালে ঠান্ডা ফানি, ঠান্ডা হালে গরম ফানি দিয়েরে, আঁরে ধোয়াই ধাইয়েরে ফইজ্জা ফরিষ্কার গরিবো। এরফরে আঁরে সুন্দর সুন্দর হঅর নামাইয়েরে ফরিধান গরাই দিবো। এরফরে আঁরে বিছান দিয়েরে বোয়াই দিবো। এরফরে দস্তরখানা দি ফিসকুলো যাইয়েরে হানা গরম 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 গরি আঁর সামনে আনি দিবো। যেত্তে হানা হাইতাম বইস্যুম, আঁর বিবিয়ে ঢাকদি বই বইয়েরে মাছ দিলি কেডায় ন বাছি বাছি দিবো। এন সুন্দর সুন্দর জবানে হতা হইবো দে, আঁর দুঃখ বেয়াগ্গিন, সারাদিনর দুঃখ আঁর বিবিয়ে ছাড়ি ফেলাইবো। অবুক, এডিল্লা উগ্গা আদরর বিবি, এডিল্লা উগ্গা মায়ার বিবি আল্লায় আঁরে দান গরিবো দে, যেবার নাম খদিজাতুল কুবরা। বিবির তারিফ গরে দে রুহর জগতত নবী। হয় দে, হঠাৎ গরিয়েরে একদিন আঁর বিবি এন্তেকাল গরি ফেলিবো। ইন্না লিল্লাহি। আচ্ছা, তোঁয়ারে ন মাইত্তো। এন্তেকাল অই যাইবো। তো বিবি এন্তেকাল অইলে ঘর ইয়ান আঁধার অই ন গিয়ে? আবা, ঘর আন্ধার অই গিয়ে? হদে আঁরে বাড্ড দি মহব্বত গরে দে উগ্গা চাচা আছে। ইবার নাম অইয়ে দে আবু তালেব। ইবার নাম কি? যদিও আঁই নবীর কলমা ন ফরে, কিন্তু ইবা আঁরে মহব্বত গইত্তো, ভাইফুত হিসাবে আঁরে মহব্বত গইত্তো। এমনকি কাফের অলর বড় বড় হামলা আইলে মাঝখানদি কুরাইশর সর্দার আঁর চাচা ইবা ফর্দা দি ফেলাইতো। ইবাল্লা উগ্গা বড় ফর্দা আছিল। ইবাল্লা উগ্গা বড় ফর্দা আছিল। তই অমা দেখি দে আঁর চাচা এন্তেকাল অই গিয়ে। ইন্দি বিবিও এন্তেকাল অই গিয়ে, উন্দি চাচা এন্তেকাল অই গিয়ে। ঘরদিও আঁধার অই গিয়ে, বাআরদিও আঁধার অই গিয়ে। ঘরদি বাআরদি দুনোডাদি আঁধার। এহন আঁই মক্কা শরীফ শত্রুর বা অই গেই। হনো রকমে ইসলাম প্রচার গরি সাত দিনে ফারি। তারফরে আঁই আস্তে গরি তাইফত গেলাম গই। তাইফবাসী অলরে কলমার দাওয়াত দিলাম। কিন্তু এডে আইবার সময় তারা আঁরে ফাত্তর মাইত্তে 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 আঁরে রক্তাক্ত গরি ফেলাইয়ে, আঁরে বেহোশ গরি ফেলাইয়ে। তো আঁই বেহোশ অই গেলাম, রক্তাক্ত অই গেলাম। এত্তুন আঁই আস্তে গরি উডি আইয়েরে কাবা শরীফত আই আল্লার ঘরর চৌডর মইধ্যে আত দিয়েরে বেড়াই ধরি ধরি হাঁদি হাঁদি হইদ্দে, "ও আল্লাহ রে, তুই আল্লাহ আঁর হতক্কান ফরীক্ষা রাইক্কস, আজি এক্কিনি হই ফেলাবি দি, আল্লাহ আঁই ফিছফা অইতাম ন, আঁই তোর ফরীক্ষা বেয়াক্কিন দিয়ুম, আঁই ফিছফা অইতাম ন, আল্লাহ আঁই ফিছমিক্কা যাইতাম ন। খোদা শুধু জাইনতাম চাইদ্দে, আল্লাহ আঁর হতিক্কিন ফরীক্ষা রাইক্কস, এই ফরীক্ষা বেয়াক্কিন তো আঁই দি আইস্যি, আঁর ঘরত আঁতে ফরীক্ষা অনেক দি ফেলাইলাম, আর হতক্কা রাইক্কস শুধু আজি এক্কানা হই ফেলাবি দে। আল্লাহ আঁর হইলজান এক্কানা ঠান্ডা গরিবার লাই, আঁই অশান্তির বাজারত ভাসিদ্দে, ঘরদিও আন্ধার, বাআরদিও আন্ধার, আরে মক্কার জমিনত আঁর বেগ্গুন শত্রু। আল্লাহ তুই আঁরে এক্কিনি হঁত্তে আর হতিক্কিন ফরীক্ষা দিম ইয়ান হই ফেলাইবা।" বড় গরি হঅ, সুবহানাল্লাহ। আল্লার ঘরর চৌড ধরি ধরি হাঁদের। আজি অলে আল্লার ঘরর চৌড ধইত্তো চায় নে ন চায়? হদে ইয়ান সুন্নত রসুল, নবী মেরাজর রাতিয়া হাইন্দিল দে বলে। আল্লাহ হদে, জিবরিল, এক কাম গর। এই আঁর বন্ধু দেহন নি কেনগরি হাঁদের। আঁর বন্ধুর লাই দুনিয়া ইয়ান অশান্তির বাজার অই গিয়ে গই। আঁই এক্কানা বন্ধুরে আনিয়েরে কুদরতর হোলর মাঝে লইয়েরে আঁই আঁর বন্ধুরে এক্কানা সান্ত্বনা দিম। তুই যা, ফেরেশতা অল বেগ্গুনরে হবি দি লেওয়ায়ে হামদর পতাকা লইয়েরে সারিবদ্ধভাবে থিয়াইবার লাই। আসমানি জগতে জগতে নবী অলরে বোয়াই দিবে। আসমানি জগতে জগতে নবী অলরে বোয়াই দিবে। এই নবীর লাই অপেক্ষা গরিবার লাই। তুই ডাইরেক্ট বেহেস্তত যাইবা, এত্তুন উগ্গা বোরাক লইবা, এত্তুন উগ্গা ফোশাক লইবা। যাইয়েরে আঁর নবীরে গোসল দিয়াইয়েরে, ফোশাক, দুলার ফোশাক ফরিধান গরাই দিয়েরে, আঁর বন্ধুরে বোরাকর ফিডের উঅর গরি তুই বায়তুল মুকাদ্দাসেদি ঘুরাইয়েরে লইয়া আইবা। আইস্তে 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 জিবরিল তুই যিয়ন সিধা অই গিয়ে গই। ও জিবরিল, যিয়নদি তুই সিধা অই গিয়ো, যিয়নদি তুই আর আইতে ফাইত্তে ন, বোরাকে যিয়নদি আর আইতে ফাইত্তো ন, ইত্তুন আঁই খোদায় উগ্গা রফরফ ফাটাইয়ুম, ওই রফরফত গরি বন্ধুরে আঁই কুদরতর হোলত লই ফেলাইয়ুম। হদে বোরাক তৈয়ার গইজ্জে। নবী হদে বোরাক কি গইজ্জে? তৈয়ার গরি বেহেস্তত রাই দি। ফোশাক তৈয়ার গইজ্জে। কিন্তু রফরফ এহনো তৈয়ার ন গরে। শুধু নাম রাইক্কে দে রফরফ। শুধু নাম রাইক্কে দে কি? তো ওই রফরফ ইবার ফোস্ট ইয়ান আঁর খোদার কাছে ফরিয়াদ গইজ্জুম দে, তোঁয়ারে দিবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। রফরফর ফোস্ট ইয়ান তোঁয়ারে দিবার লাই আঁই আঁর খোদার কাছে কি গইজ্জুম? এবং আঁই তোঁয়ারে রফরফর বানাই, নবী, আঁই তোঁয়ারে খোদার আরশত লই যাইয়ুম। আরশত লই যাইয়েরে, আঁই হোয়ালর চোখ দিয়েরে খোদা চাইয়ুম, তোঁয়ারে রুহর জগতর চোখ দিয়েরে খোদা দেখাই ফেলিয়ুম। এরইল্লা এক্কান পজিশন তোঁয়ার লাই অইবো। আঁর উয়ারে নিরঞ্জনে যেডে কেউ যাইত ফাইত্তো ন, এলা মাইন্নো না হঅ, বড় গরি হঅ, সুবহানাল্লাহ। হদে ইয়া রাসূলুল্লাহ, এবেলা মানি লইলাম, এবেলা যদি আষ্ট খাতার ফিছে যাইতে হয়, যাইমু। আয় হায়। তুই ফন্না ইন সুন্নি অলে ক্লাসত ফইজ্জে দে ন বেয়াগ্গিন। ক্লাসত যেদ্দুর ফইজ্জে ফইজ্জে। আর গিন অলি আল্লাহ অলর প্রেমর মইধ্যে জিয়ারত গরে গরে চুমা খাইয়ে দে। ইন এলকা অইয়ে দে, ইন এলমে খিজিরিত্তুন কিছু কিছু ছিটকে নকশবন্দি সাব তারার সিনাত আইস্যে দে। এতাল্লাই কোরআন হাদিসর উয়ারে উয়ারে ইনরে তাল মিলাই মিলাই হইতারে দে ইন এলমে নূর। বড় গরি হঅ সুবহানাল্লাহ। ইন হদে এলমে নূর। কোরআন হাদিসর উয়ারে উয়ারে মিলাই মিলাই হইতাম। তোঁয়ারা ফাইত্তা ন। তোঁয়ারা এনে কোরআন শরীফর আয়াত উগ্গা ধইজ্জো, চেচনিয়া এমন চলের, বসনিয়া এমন চলের, মুসলমানের উপর জুলুম অত্যাচার চলের, আপনারা লাঠি সোঁটা নিয়ে তৈয়ার হও। বোম ফুডো, বোম ফুডো, মারি ফেলাও। তোঁয়ারা ইন শিক্ষা দে। কোরআন শরীফর আয়াত ফরো দে তোর, ওয়াজ গরে দে বসনিয়ত যাই, চেচনিয়ত যাই। তফসিরর লয় হনো কিছুর লয় মিল নেই। চেচনিয়া বসনিয়া। এতাল্লাই উস্তাদ ডামিশ অইলে সার, ইতে ডামিশ অই উডে। আঁরার উস্তাদ অলর এতদিনে কিতাব লইয়েরে ফরি আছিল দে, বেগ্গুনর কলবর ভিতরে এলমে নূর। আল্লামা নঈমী সাব কেবলা তারা, আরো বড় বড় আব্দুল হামিদ সাব হুজুর কেবলা তারা। জগৎ বাছা আলেম ফাইদি, কবরত দিতে 4 বছর বাদে খুইল্লো দে, এডেও জিন্দে। সালাতুন ইয়া। আরে ফিছেদি গেলে মাইনষে দেখে না? ফিছেদি গেলে মাইনষে দেখে? উন্দি বইয়ো, উন্দি বইয়ো। ফিছেদি ও বলে কেন? আইয়ুন। হদে, ঠিক আছে হুজুর, আঁই খুশি অইলাম। হুজুরর লয় ওয়াদা চুক্তি অই গিয়ে দে রুহর জগতত। এবার আঁর গাউছে পাক 400 বছর বাদে রসুল যেভাবে হইয়্যে, এভাবে ফইল্লা রোজার দিন জবিনত তশরিফ আইন্যুন। বড় গরি হঅ সুবহানাল্লাহ। আঁই মাত্তর মার দুধ হাইয়েরে রোজা রাইক্কুম। ইয়ান কেনে হইতার নি? এদিন বলে চান দেহা ন যায়। বেগ্গুনে সেহরি হাইয়্যে। ফজরত আইস্যে দে হযরত আবু মুসা সালেহ জঙ্গির হুজুর হাছে, হুজুর, আঁরা তো চান ন দেখি, ইয়ামর শখ আছিল, এহন রোজা রাইক্কুম না বাই ফেলাইয়ুম, তবে সেহরি হাই। তই অলি আল্লাহ অলে নিজর বেলায়েতরে গোফন গরে, সহজে হইতো ন চায়। হদে বা তোঁয়ারা যেডিল্লা আঁইও এডিল্লা রে, আঁই কেন গইত্তাম? ভিতরত্তুন আম্মাজানে ডাক দেদ্দে, খাতুনে জান্নাত, হযরতে উম্মুল খায়র ফাতেমা, অ স্বামী, তারারে নৈরাশ ন গইজ্জো, তারা বেগ্গুনরে রোজা রাখি দিতো হঅ। তই তোঁয়ার কাছে কি দলিল আছে? হদে অবশ্যই দলিল আছে। এই সেহরি হাইবার আগে আঁর মাঝে নুরানি সন্তান যিবা আইস্যে, ইবা আঁর বাডত্তুন দুধ হার, মুয়াজ্জিনর আজান উইন্যে মাত্তর ঠাস গরি মুখ ছুড়ে ফেলিয়ে। তহন আঁই বুঝি ফেলাইলাম দে আঁর ফুতে রোজা রাইক্যে কিয়া, আঁই গর্ভত থাকতে বউত কারামত ইবার ফাইলাম। ইয়ান আজিয়া আর এক্কান, ইয়ান আজিয়া। এই রোজা রাইক্যিল দে বলে, মার দুধ হাই 30 দিন, ইফতার গইজ্জে দে 30 দিন মার দুধ হাই। 93 বছর হায়াত ফাইয়্যে আঁর গাউছে পাকে। 93 বছর, 93 মাস ফরজ রোজা ফাইয়্যে না ন ফাইয়্যে? এই ফরজ রোজা সারা জিন্দেগিত উগ্গুয়া ভাঙ্গি ন যায় দে, উগ্গুয়া হজা দেওন ন ফরে দে। এডিল্লা উগ্গুয়া ব্যক্তি গোডা পৃথিবীত তোয়াইলে, ইবার নাম হুজুর গাউসুল আজম দস্তগীর, বড় গরি হঅ। আঁরাত্তু হত রোজা ভাঙি যারগই? ইবাত্তু ন জীবনত। তইলে এই ইসলাম জিন্দা অওয়া শুরু গইল্লো দে, এই লক্ষ লক্ষ মানুষ কলমা ফরিয়েরে, গাউস পাকর এই কেরামত অল দেখিয়েরে, বেগ্গুন মুসলমান অওয়া শুরু গইজ্জে, বড় গরি হঅ সুবহানাল্লাহ। ইসলামরে জিন্দা গইত্তো যাইয়েরে, যেবারে ফাটাইবার সমত আঁর বড় হুজুর কেবলা হামিশা হইতো, আল্লামা ইদ্রিস রজভী সাব কেবলা, হদে আঁর গাউছে পাকরে আল্লায় জমিনত ফাটাইবার সমত 24,000 কারামত দিয়েরে ফাটাইয়ে। 24,000 কারামত দিয়েরে। ইন আঁর বড় হুজুরে হামিশা হইতো। কিন্তু বড় হুজুরর হতারে বেগ্গুনে মানিলে বোয়ালখালীর মইধ্যে আর সুন্নি ছাড়া মুন্নি ফা যাইতো না। তে এত মুন্নি ফা কা যার? এডে ভুল আর এক্কান অইয়ে। কিয়া? অনরা শাদি গরিবার সমত আঁর বড় হুজুর হইয়ে দে, দুশমনে রসুলর মাইয়াফোয়া ঘর দুয়ারে ন আনিবে, দুশমনে রসুলর মাইয়াফোয়া বিয়া ন দিবে, ইদ্দে ফিতরা ন দিবে, কোরবানির চামড়া ন দিবে, এগুনরে ফথদি দেইলে সালাম ন দিবে, কিছু গরি ন ফাইল্লে ছায়া বেড়া বেড়াই উরি দিবে। আর অনরা তোয়াই, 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 তোয়াই বাতেল অলর মাইয়াফোয়া ঘর দুয়ারে আইন্নো দে, এই ইউনত্তুন ফোয়াছা অই দিন গাধায় ঘোড়ায় দুর যাইয়েরে খচ্চর অই গিয়ে দে। গাধায় ঘোড়ায় দুর যাইয়েরে কি অইয়ে দে? খচ্চর। সালাতুন ইয়া ইন বড় হুজুর কেবলা সারা জিন্দেগি ভর হইয়ে। সারা জিন্দেগি কেউ ন হুনে। কেন যে ইতারা উগ্গা মাইয়াফোয়া ন নিয়ে, এতরা গরি মিলাদ কিয়াম বেশ কম আছে দেরি, আর কিন্তু ঠিক আছে, নামাজ আঁরাত্তুন বেশ ফরে। অনরাত্তে বেগ্গুনত্তুন ইমান আকিদা ইয়ান বেশ চাইবে। ইমান আকিদা ইয়ান বেশ চাইবে দে বেগ্গুনত্তুন। আর গিন, ইমান না আছে নি ইয়ান চাইবে দে। শাদি গরিবার সমত ফাঁচকান জিনিস চাইতো হইয়ে। ولحسبها، ولنسبها، ولمالها، ولجمالها، শেষে দেখো তো ولدينها. فاظفر بذات الدين অইয়ে। হদে ফাঁচুয়ান ফাইলে তো নূরুন আলা নূর। অর সম্পত্তি তাইলে জামাই একদিন ন ফাই না? তাইলে দৌলত অলা আছে নি চঅ, মাইয়াফোয়া ইবা সুন্দর আছে নি চঅ, ইবার হাসব নসব বংশ ভালা আছে নি চঅ। হদে একবারে কিছু ন ফঅ দেরি, দৌলতও নাই, সুন্দরও নাই, হাসব নসবও নাই, মগর দিন ধর্ম আছে দে নম্বর 1। হদে ইবা আনি ফেলো, বড় গরি হঅ। হ্যাঁ? হযরত ওমরর খেলাফতর সমত মাইঝি দুইজন দুধ বিক্রি গইত্তো। তখন বতর টানি কিছু চইলতো। তো মাইঝিরে শিখাই দের দে, ফুত, এরইয়া গরিয়েরে সামান্য সামান্য দুধ বেচি আঁরা চলিত ফাইজ্জুম না। দুধ ইন ডবল গরন ন যায় নে ফানি গলাই দিলে? ফানি গলাই দিয়েরে ডবল গরি বেচো না। হদে মা, বেচন যায়, কিন্তু খলিফা হন হইতারো নি? এই জমানার খলিফা অইলদে খলিফা ওমর। হনো হাইদ্দে কিনি এবেল্লা বেজাল দেখিলে দুধর লয় ফানি মিয়াই দি দে, হল্লা হাড়িয়েরে টুরো গরি ফেলাইবো। অবু, এই বেজাল উজুয়া যাইতাম না মা, নুনে ফেলে দুয়া ভাত খাইয়ুম দে। ডঁর মানুষ অইতাম ন, বেজাল তো। ইন বাদ দি হযরত ওমর উনি ফেলাইয়ে। তারপর দিন হুজুর সংসদত্তুন ডাকাইয়ে, অমুক জাগাত স্বামী হারা মাইয়াফোয়া, মাইঝি দুইজন, ইতারারে ডাকি লই আইয়ো। ইতারা লই আইস্যে। আনি গির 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 হাঁফের। হন্দি দোষ গইজ্জি। আজি হযরত ওমরর তলোয়ারত্তুন বাঁচিত ফাইত্তাম ন। তে হদ্দে, ওবা, অনরে কিল্লাই ডাক্কি হইতারো নি? অনর তো উগ্গা মাইয়াফোয়া আছে ওবা। তই হদ্দে ইবা আঁর বেটা আব্দুল্লাহর লাই দিবা নি? মাইয়াফোয়া বলে গিরগিরাই। আহারে, হরে অর্ধ দুনিয়ার গভর্নর, অর্ধ দুনিয়ার খলিফা। আঁই এক্কান হুজুররে ফিরা দিত ফাইত্তাম ন বউ ইবার লাই। আঁর মাইয়াফোয়া কেনে দি? হদ্দে হুজুর, ইয়ান মুনাসিবত অইবো না। আঁই অনরে হুজুর হনো সম্মান গরিবার মতো আঁত্তে কিচ্ছু নাই। হদ্দে আঁই তো অনত্তুন কিছু ন তোয়াই। আরা, সারা, মারা, এই সেই, ইন তো আঁই অনত্তুন ন তোয়াই। আঁই অনত্তুন তোয়াই দে তো মাইয়াফোয়া উয়া না। তখন হদ্দে হুজুর, আঁর মাইয়াফোয়ার ভিতরে কি ফাইয়্যন অনে? হদ্দে এক্কান জিনিস ফাই, তোঁয়ার মাইয়াফোয়া পাক্কা ইমানদার, তোঁয়ার মাইয়াফোয়ার ভিতরে খোদার ডর আছে। নারায়ে তাকবীর! আল্লাহ! নারায়ে রিসালাত! নারায়ে গাউসিয়া! জশনে ঈদে মিলাদুন্নবী! আহলে সুন্নাত ওয়াল জামাত! যে মাইয়াফোয়ার ভিতরে খলিফা ওমরর ডর আছে, ইবার ভিতরে রসুলে পাকর ডর আছে। যেবার ভিতরে রসুলর ডর আছে, এবার ভিতরে খোদার ডর আছে। সুতরাং এবে পাক্কা ইমানদার, বড় গরি কও, সুবহানাল্লাহ। আজিয়া সততা রক্ষা গরনে খলিফা ওমরর বেটার বউ গিয়ে কেন নে? তকদির পরিবর্তন অইয়ে না ইয়া? ওবা তকদির বদলিয়ে না? তাহলে সততা রক্ষা গরো না। সততা রক্ষা গরো না। অনরা মনে গরন দে মসজিদত যাইলে খোদা চিন্নুম দে, বাআর দি আর খোদার দরকার নাই, নাউজুবিল্লাহ। দুধত ফানি গলাই দিতে কিনি ন ডর? মানে? এত আর কবি, ফাতা কবি। আচ্ছা, ফাতা কবি যদি ফানির ভিতর রাখে আধা ঘন্টা, এক সার কবি অইলে দেড় সার ফানি আর ন গলিবো না? তে ভালা অইলে? তুই এই ফানি বেশি উঠে অইলে বিলে দিয়ে ভালা অইলে। খোদারে ডর দে না ইয়া? আইল কাইট্টে গেইয়্যে বিলত। এক্কানা, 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 এক্কানা খাইছ কাটি দিবা দে না, ইবে দোষী মেরাইল। জবিন দি মাফি জুফি দিয়ে। আমিন অলে মাফি জুফি ন দে। ইবে তুই খাট্টা খাট্টি গরি দুইয়ত গলাই দে দেখিলি। আরে তুই খোদারে ডরাইয়্যো না, কেটেলি দে দে। জবিন বারো দে। বারাতে বারাতে 1 ঘন্টা বারাইয়্যো দেরি। এক কানির মাঝে তোঁয়াত্তে ধান অইয়ে দে দেরি। 1 ঘন্টা বারাই।